她像是含苞待放的花骨朵，温柔当转略带着一点娇羞，在那柔弱可爱的外表下存在坚强倔强，盛放心中。抖音。而我独缺你一生的了解，我还不愿我地去等你回。抖音。Play that Blink 182 song that we beat to death in Tucson. Okay. No one breaks my heart. 抖音。我终不冷落不洒吗？春天一战都不如。阿开修一季。哒哒哒哒哒哒。抖音。抖音。